สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ บ่าวภูมิก็หาก็เลิกงานเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับหวยลาวเอกใต้พี่น้องคือเก่าเนาะพี่น้องเนาะ สำหรับงวดวันที่ 11 เด้อพี่น้องเด้อ ก็มาเบิ่งนำกันเนาะพี่น้อง นี่เนาะ สำหรับลาวเอกใต้เนาะ บ่าวภูมิให้เด่นไปที่ 9 กับ 0 เนาะพี่น้องเนาะ เด่น 9 กับ 0 ผลมันออกนำกันบัดนี้พี่น้อง สำหรับผลมันออกเนาะ อันนี้ ข้างบนก็ 97 ข้างล่าง 93 นี่พี่น้อง เข้าทั้งเบิดเนาะ ทั้งบนทั้งล่างเลยพี่น้องเนี่ย สำหรับลาวเอกใต้เฮามื้อนี้เนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ ก็ดีใจนำ FC เนาะ ที่ได้เนาะพี่น้องเนาะ นี่สำหรับลาวเอกใต้มื้อนี้ก็ถือว่าปังเด้อพี่น้องเด้อ นี่ ไผปังบ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ นี่สำหรับลาวเอกใต้เนาะพี่น้องเนาะ นี่ บ่าวภูมิก็ให้เป็นแนวทางเนาะ ก็ปังเนาะพี่น้องเนาะ ก็ดีใจนำ FC เนาะ ที่ได้ปังเนาะพี่น้อง สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ ก็ไปกันต่อเนาะ งวดวันที่ 12 บัดนี้เนาะพี่น้องเนาะ สำหรับลาวเอกใต้เฮาพี่น้อง ไปตามกันต่องวดวันที่ 12 เนาะพี่น้องเนาะ บัดนี้ ไปตามกันต่อเลยพี่น้อง ฮ้อนแฮงพี่น้องเอ้ย เลิกงานมาก็ฮ้อนๆ เนาะพี่น้อง สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ ไปตามกันต่อเด้อพี่น้องเด้อ บัดนี้งวดวันที่ 12 มีนาคมเนาะ สำหรับหวยลาวเอกใต้เฮาเนาะพี่น้องเนาะ มาตามต่อนำกันเลยพี่น้อง 12 มีนาคมเด้อพี่น้องเด้อ บัดนี้ 12 มีนาคม 68 เนาะ สำหรับแนวทางหวยลาวเอกใต้เนาะ ก็ขอบคุณเนาะ FC เนาะ ที่ช่วยค่ากระดาษปากกาบ่าวภูมิเนาะพี่น้องเนาะ บ่าวภูมิซื้อมายกแพ็คเลยบาดนี้เนาะพี่น้อง สำหรับหวยลาวเอกใต้เด้อพี่น้อง ไผปังมื้อนี้บ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ ก็พอได้ค่ากับข้าวกับน้ำเนาะพี่น้องเนาะ สำหรับ FC บ่าวภูมิเนาะ ก็มาเบิ่งนำกันเนาะ สำหรับตัวเด่นมื้ออื่นเนาะพี่น้องเนาะ เด่นลาวเอกใต้มื้ออื่นเด้อพี่น้องเด้อ 997 ทำอะไรอ่ะ ผมหิวข้าวเลยค่ะ ซื้อไก่อยู่ เนี่ย ผมหิวข้าวแล้ว ขอบคุณครับ อัดคลิปอยู่เนี่ย นั่นน่ะ หุงข้าวอยู่ เอาข้าว เอาปะ ข้าวสารเอาปะ ไม่เอา Thank you, thank you. มึงไม่ได้กินหรอก มา เอ้ย เพิ่นเอากับข้าวมาให้เนาะพี่น้องเนาะ มาเบิ่งตัวเด่นนำกันเนาะพี่น้องเนาะ สำหรับลาวเอกใต้มื้ออื่นเด้อพี่น้องเด้อ สำหรับเด่นมื้ออื่นเนาะ เอาเด่นสามตัวหรือสองตัวดีพี่น้อง 836 สำหรับเด่นมื้ออื่นเนาะพี่น้องเนาะ เด่นไปที่ 6 เด่น 6 กับ 8 เด้อพี่น้องเด้อ นี่สำหรับลาวเอกใต้เนาะ นี่ เด่นที่ 6 กับ 8 เนาะพี่น้องเนาะ บ่าวภูมิให้เด่น 6 กับ 8 เด้อพี่น้อง สำหรับลาวเอกใต้มื้ออื่นเนาะ เด่น 6 กับ 8 พี่น้อง 8 5 7 63 เด่น 6 กับ 8 เนาะพี่น้องเนาะ บางเทื่อบ่าวภูมิจับคู่ให้มันก็บ่มาเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง มาจับคู่นำบ่าวภูมิบัดนี้พี่น้อง จับ 6 ก่อนเนาะพี่น้อง 6 60 63 64 65 80 83 84 85 นี่เด้อพี่น้อง สำหรับลาวเอ็กต้ามื้ออื่นเนาะ กันไว้ก็คือ 69 เด้อพี่น้อง กันไว้เนาะ 69 กับ 89 เด้อพี่น้องเด้อ นี่ สำหรับลาวเอ็กต้ามื้ออื่นเนาะพี่น้องเนาะ นี่ ให้เด่นไปที่ บ่าวภูมิให้เด่นไปที่ 6 เด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ นี่ ตัวเลขเป็นเพียงแนวทางเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตามเด้อพี่น้องเด้อ ชุดสามตัวเนาะ เม็ดเดียวพี่น้อง 846 เนาะ นี่คือชุดสามตัวเนาะ สำหรับลาวเอ็กต้ามื้ออื่นเนาะ งวดวันที่ 12 มีนาคมเนาะพี่น้องเนาะ 2 4 6 8 10 บ่าวภูมิก็ให้แค่ 10 หางอีกแล้วเนาะพี่น้องเนาะ นี่ อ่ะ ไผมักก็แคปหน้าจอไปเป็นแนวทางเด้อพี่น้องเด้อ ชุดเต็มเนาะ มาเบิ่งชุดวินบัดนี้พี่น้อง สำหรับชุดวินเนาะ ชุดวินลาวเอ็กต้าเนาะ ชุดวิน นี่คือชุดวินเด้อพี่น้อง 18 7 25 57 ชุดวินเอ็กต้า ชุดวินก็สิมีอยู่หกคู่เนาะพี่น้อง นี่คือชุดวินเด้อพี่น้องเด้อ นี่สำหรับชุดวินเนาะ นี่ ตัดเป็นชุดสามตัวก็ได้เด้อพี่น้องเด้อ ชุดวินนี่เนาะ นี่ 0 3 4 0 4 5 5 4 3 นี่คือชุดวินเด้อพี่น้อง สำหรับลาวเอ็กต้าเนาะพี่น้องเนาะ นี่ ชุดสามตัวเนาะ นี่ บ่าวภูมิตัดออกจากชุดวินเนาะ บัดนี้สองตัว บัดนี้ บ่าวภูมิสิขออนุญาตจัดแต่ 5 ขึ้นไปเด้อพี่น้อง 54 3 50 43 40 30 นี่เด้อพี่น้อง สำหรับแนวทางหวยลาวเอ็กต้ามื้ออื่นเนาะพี่น้องเนาะ นี่ ตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะ นี่ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ นี่ อ่ะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ อ่ะ ขอให้ปังๆ อีกเนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้ก็สบายดีครับ